నా పేరు పాల్కిత్ శంకర్, గుడ్లూరు సర్పంచి. నేను మా గ్రామ పంచాయతీ తరపున ఆగస్టు 23వ తారీఖున డిప్యూటీ సీఎం ఆదేశాల మేరకు గ్రామ సభలో మా గ్రామంలో అవసరమైన సీసీ రోడ్లు గుర్తించి అర్జీ రూపంలో అందించాము. దానికి ఆమోదించి పల్లి పండగలో 14 లక్షల రూపాయలు సిమెంట్ రోడ్లు ఇచ్చారు. దానికి డిప్యూటీ సీఎం పవన్ కళ్యాణ్ గారు ధన్యవాదాలు చెప్తున్నాము. అలాగే సీఎం గారికి కూడా, కూటమి ప్రభుత్వం కూడా ధన్యవాదాలు. నా పేరు నాలం నారాయణరావు. గత ప్రభుత్వంలో, వైసీపీ ప్రభుత్వంలో సకాలంగా పనులు, నిధులు అసలు సరిగా ఇవ్వలేదు. ఇప్పుడు కూటమి ప్రభుత్వం వచ్చినాక సకాలంగా నిధులు, రోడ్లు, సంక్షేమ పథకాలు అన్నీ సక్రమంగా జరుగుతున్నాయి. అన్నీ ఇచ్చేయండి. మామూలు ప్రతి నెల పెన్షన్లు కానీ ముందుగానే 1వ తేదీకే ఖచ్చితంగా, అంతకుముందు ప్రభుత్వంలో 5వ తేదీ అట్లా సార్లు కూడా ఇచ్చేవాళ్ళు. అట్లా ఇవ్వకుండా 1వ తేదీ ముందుగానే మామూలుగా అందరూ సకాలంగా అందరికీ నిధులు అందిస్తున్నారు. కూటమి ప్రభుత్వంలో మామూలు పవన్ కళ్యాణ్ గారికి నా ధన్యవాదాలు, నారా చంద్రబాబు నాయుడు గారికి నా ధన్యవాదాలు, నా లోకేష్ గారికి కూడా నా ధన్యవాదాలు.